హాయ్ అండి, నేను మీ బాలు. నేను ఒక సాంగ్ రాశానండి. ఈ సాంగ్ మీకు నచ్చితే ప్లీజ్ షేర్, లైక్ అండ్ కామెంట్. ఎవ్వడు చెప్పిండురా ఓటును అమ్ముకోమని, ఎవ్వడు చెప్పిండురా నోటుకు ఓటేయమని. నీ సొంత ఆలోచనే లేదా నువ్వు బానిసైనావా? చీర సారెలకు క్వార్టర్ సీసాలకు ఓటెయ్యబోతున్నావా? చీర సారెలకు క్వార్టర్ సీసాలకు ఓటెయ్యబోతున్నావా? ఎవ్వడు చెప్పిండురా ఓటును అమ్ముకోమని, ఎవ్వడు చెప్పిండురా నోటుకు ఓటెయ్యమని. నీ సొంత ఆలోచనే లేదా నువ్వు బానిసైనావా?